আমরা যে চ্যানেলটি নিয়ে এসছি, খোলা মনে সবুজ বনে, এই চ্যানেলটিতে প্রত্যেক শিল্পীর মনের ভাব প্রকাশ করার জন্য মাতৃভাষা প্রয়োগে স্বাধীন সত্তা রয়েছে। এই চ্যানেলটির প্রোগ্রাম যদি অন্য কোনো চ্যানেলের প্রোগ্রামের সাথে সম্পূর্ণরূপে মিল থাকে, তবে তা সম্পূর্ণ অনিচ্ছাকৃত এবং কাকতালীয়। করোনা মহামারী ঠেকাতে 20 সেকেন্ড সময় সাবান দিয়ে ভালোভাবে হাত ধুন এবং সুস্থ থাকুন। নমস্কার। খোলা মনে সবুজ বনে, এই চ্যানেলটিতে প্রত্যেক শিল্পীর মনের ভাব প্রকাশ করার জন্য মাতৃভাষা প্রয়োগে স্বাধীন সত্তা রয়েছে। এই চ্যানেলটির প্রোগ্রাম যদি অন্য কোনো চ্যানেলের প্রোগ্রামের সাথে সম্পূর্ণরূপে মিল থাকে, তবে তা সম্পূর্ণ অনিচ্ছাকৃত এবং কাকতালীয়। করোনা মহামারী ঠেকাতে 20 সেকেন্ড সময় সাবান দিয়ে ভালোভাবে হাত ধুন এবং সুস্থ থাকুন। নমস্কার। আরে দাঁড়ান, ও দাঁড়ান। আপনারে একদিনও বাড়িত পাই না। খবর টবর কিতা? কিতা খবর? আরে ব্যবসা কেমন চলছে? আর 30,000 টাকা নিছিলাম, মনে নাই? কিতা 30,000 টাকা? আমি আরে আমার কাছে নিলেন, আপনি ব্যবসা করতেন কইয়া। আপনার কাছ থেকে নিছি? কার কাছে নিছেন? বৌদির কাছ থেকে নিছি। তিন দিন গেছি আপনার বাড়ি, একদিনও দেখা পাইছি না। আপনার কাছ থেকে নাই তো, বৌদির কাছ থেকে নিছি। আরে বৌদি তো কার কাছে টাকা দিছে? এই যে আমার টাকা। ও। আমি তো, বৌদি তো আমারে কইছে না যে এটা আপনার টাকা। ধান্দা বান্দা আরম্ভ করছে। আরে বৌদির কাছ থেকে নিছি তো। নিছেন তো, ঠিক আছে। তো আমি বৌদির কাছে দিমু। টাকাটা দিয়ে দেন, কালকে দিয়ে দেন, আমার টাকা খুব দরকার। টাকা, আচ্ছা ঠিক আছে, দিমু। আর কদিন দেরি হইব আর কি, তাই বটে। হবে না, হবে না, আপনারে আমি চিনে লাইছি। ও, দালালি আরম্ভ করছেন, টাকাটা দিয়ে নিন, কালকে দিন। ব্যবসা হয় না। ব্যবসা হয় না? ও, পাই না তো। পান না? না। ঠিক আছে, কয়দিন দেরি হইব? এদিকে আজকে পাইনি, আজকে মনে হয় পাইতাম পারি, বাট বালা আছে। ঠিক আছে। ঘুম থেকে উঠিয়া দুই আরে না, না, কোন দিন দেবেন কইলাম। আর ঘুম থেকে উঠিয়া দুই সাড়ে দেখছি তো। মনে হয় গেছে। আজকে হইব? মনে হয়। দেখা যাবে। আমি আইয়া কাজ থেকে আইতাছি। আইয়া। আচ্ছা, এটা আমি বৌদির লগে মাতবো। ঠিক আছে, এখন যাই। ঠিক আছে, ঠিক আছে। কথাটা আর, কথাটা আমি ঠিক থাকে। আর দেখা করা লাগতো না আমার লগে। আমি বালা মানুষ তো। আজকে কাইলে তো আসবি। দেখলায়নি, দেখলায়নি, মানষে আমারে ঠকইন। আমি ইখান তো জানি না। আমারে ঠকইন কিতার লাগি? আমি কিতা করি? আমি তো কেউরে ঠকাই না। কারে ঠকাই না? আমার তো মনে পড়ের না কারে ঠকাইছি। ও, অখন মনে অইছে। কেনে ঠকইন আমারে? ও চিমটা লইয়া যেন বইব, তার লাগি না কিতা? ও। আচ্ছা, ঠিক আছে, আইজ লাস্ট। আইজকুর দিনও আমার ইটা চিমটার ব্যবসা শেষ। খালি আইজকুর দিনটা করিলাই রে বা ঠাকুর, আইজকুর দিন বাঁচাও আমার। ব্যবসা তো আইজ বালা। আইজকু ছাড়ি দিতাম তো। একটু বই না, তো নাই গাছর গুড়ি ইয়ত নাই, পাতা নাই। ও গাছো তো বই না, পাতা আছে ও গাছো। আইলাম তো না একটু জিরাইবার লাগি, এখন তুই পাতা যেটা আছে, এটা তো ছায়া দেন না। তা গাছর তলে তো বইছি, অইব। তলে বই। আস্তা দিন গেল, একটাও পাইলাম না। ইবায় ইগুরে কথা দিয়াইছি টেকা দিতাম। কিতা করতাম, একটা টেকাও পাইলাম না, অখনো দিন যার গিয়া। তা বই আরো কত সময় দিতে কিতা হয়। আর ভাল লাগে না। আজ রাতে কিতা স্বপ্নে দেখছি, আমার বউ বুলে যাইবো কি? ইস, ধুর। শেষ রে বা। আল্লাহর বউ। ওই তো ভাই গেছি। ও ভাই, এ মরারে। আইজ ও বড়ারে হাসাইয়া টেকা আদায় করতে পারতো না রে। ও বুলে বোঝা আর কি। না কিতা কইলো? ওর গহর ড্রেস করিলে, করিয়া। ও তোমরা বড়রা সবুর করে দেও, বুঝি। ওরা বুঝতো না। পাইছি, পাইছি। ও তো হয়ে গেছে না, আমার কিতা লাগে। ভালো লাগে তোমার কথা। এই বাতাস ডিস্টার্ব করিস না বেটা, যাইবো গা তুই। তোরা কোনো সন্দেহ করতো না। হাসাও লাগে। এই তো। যাই, কিন্তু মনে বই। আজকে যে কিতা করি, মাথায় কিচ্ছু কাজ লো না। ই বেটা আবার কেডা? লাল কিতা লাগাইয়া বই রইছে। না, সাধু বাবা। ওই সাধু বাবা, আমার একটা কিচ্ছু করিয়া দে। আমার বউ বুলে যাইতো কি? আমার বউ বুলে যাইতো কি? যাইতো দে, দে, কিনা বুঝছো দি। কি বলছিস? আমার বউ যাইতো কি, আমি স্বপ্নে দেখছি, বুঝছো নি? কালকে রাত্রে আস্তা ঘুমের মাঝে চিল্লাইয়া উঠছি, আমার বউ যাইতো কি, আমার ছাড়িয়া বুলে বউ যাইতো কি। এখন কিচ্ছু একটা করইন রে বা, কিচ্ছু একটা করইন। আচ্ছা, ঠিক আছে, শান্ত হ, শান্ত হ। কয়দিন হয়েছে? 2-3 মাস হইব, 2-3 মাস হইব বাবা, 2-3 মাস। ও, কি দুর্গতি আমার কপালো। আমি বলছি, তুই যে বলছিস কি বউ চলে যাবে? ওই, ওই। স্বপ্ন দেখেছিস? ওই, ওই। স্বপ্নটা দেখার কয়দিন হয়েছে? কালকে রাত্রে দেখছি, কালকে রাত্রে। কাল রাত দেখেছিস? কালকে রাত্রে। হারামজাদা এখন তো যার যার কামো গেছইন গি, আমার গোছাই গেছইন গরুগুন দেখার লাগি। আমি গরুগুনকে দেখাও লাগবো। সব ঠিক গেছইন গি, যার যার কামো গেছইন গিয়া। ছাগলিগুন বেড়া লাগিয়া এনে তো পারে বিনাশ হয়ে গেছে। সর্বনাশ। তা সর্বনাশ হয়ে যাচ্ছে। তা সর্বনাশ। তা সব সর্বনাশ হইব, আমার এটা সব সর্বনাশ। এই, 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 না, ওই তো চ্যাপ্টা হয়ে যাবে, এই, চ্যাপ্টা হয়ে যাবে। এই, দেখি, দেখি রে, এই, বাবা যাও, যাও। একটা লাঠি আনতে, লাঠি আন, লাঠি আন। লাঠি আন। এই, জলদি আন রে, গরু চ্যাপ্টা হয়ে যাবে, চ্যাপ্টা হয়ে যাবে, জলদি দে, জলদি দে। এই, তোমরা চাবা যাও বে, চ্যাপ্টা হয়ে যাবে। শোন, খুব ভালো হয়েছে এখন এসছিস। যদি আরেকটু দেরি হতো, তো ব্যাপারটা হাতের বাইরে চলে যেত। এখন কিতা করা যায়, কও চাইন বাবা, এখন কিতা করা যায়? এখন তো অনেক টাকা খরচা হবে, তুই কি পারবি? তোমার কত টাকা লাগে? কত টাকা লাগে তোমার? আমি অখন দিমু তোমারে। কত টাকা বল? অনেক টাকা লাগবে তো। কই দিলাম টাকা? না, তেও আমার বউ চাইতে যাইতে যায় না। কত টাকা লাগে তোমার? আমি সব দিমু তোমার। কত টাকা লাগে? নেও, কত টাকা লাগে তোমার? আমি দিমু। কত টাকা লাগে? এটা কত? সব 2000 টাকা নোট। কত লাগে তোমার? এক, দুই, তিন। 4500 টাকা হয়েছে এখানে। আরো লাগলে দেওয়া যাইব। আমার বউ যাতে বাড়ি থেকে যায় না, দরকার লাগে আমার বউ বেচিয়া তোমারে আনিয়া টাকা দিমু, তাতে আমার বউ যায় না রে বা। কি বলছিস, বউকে বিক্রি করবি? বউ বিক্রি করবি? ওই দরকার লাগে বউ বিক্রি করিয়া তোমারে টাকা দিমু, যাতে আমার বউ যায় না রে বা। যদি আমার বউ যায় কি, সকালে ঘুম থেকে উঠি আমার রান্ধিয়া দিবার মানুষ নাই। ঠিক আছে। তো তুই তো এসছিস তোর বউটা যাতে ঘর থেকে না যায়, তার জন্য তো। অয়, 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 অয়। বলছিস যে কি বউ বিক্রি করে আমাকে টাকা দিবি। আচ্ছা, তোমার একটা ব্যবস্থা করি দিমু, আমার বউ বিক্রি করি অইলে দিমু রে বা, তোমার আমার বউ যাতে যায় না। দেখ, আমি এরকম কাজ করি না, ঠিক আছে? মানুষ পরে আমাকে মন্দ বলবে, আমি এরকম কাজ করি না, ঠিক আছে? তুই বলছিস তোর বউকে বিক্রি করবে, তারপর আমাকে টাকা দিবি, আর সেই টাকা আমি গ্রহণ করব, এসব হবে না, ঠিক আছে? তোর বউকে তুই ঘরে রাখবি, তাই তো? অয়, তোর বউ ঘরে থাকবে, তাই তো? তার জন্য আমি কাজ করছি, ঠিক আছে? ঠিক আছে। টাকা দিস, পরে দিস। ঠিক আছে, ঠিক আছে। ঠিক আছে। ঠিক আছে। 20,000 টাকা লাগবে, 20,000 লাগবে। অত টাকা নি? আমি অত টাকা কই পাইতাম? তাহলে হবে না, তাহলে হবে না, আমার দ্বারা হবে না। বউ বিক্রি করা লাগবো, বউ বিক্রি করা লাগবো, এছাড়া গতি নাই আমার। এখন তুই তোর বউকে কার কাছে বিক্রি করবি? আমি তো তোর বউকে নিয়ে কি করবো? মরে যাব, বউ না ছাড়া মরে যাব গো, মরে যাব। দাদা। ঠিক আছে, টাকা দিস, টাকা দিস, আমি কাজ একটা ব্যবস্থা করো, সে মরে যাব আমি। যা, তুই এখানে যে 4500 টাকা দিয়েছিস, তাতে তো হবে না। তো আমার তো অনেক জিনিসপত্র লাগবে, তো অনেক দাম, তো আরো কিছু টাকা লাগবে, ঠিক আছে? আমার স্যুট খুলিয়া দিলাই। তোর স্যুট দিয়ে আমি কি করব? আর তো টেকা নাই আমার, তাই চিন্তা করতাম। চশমাটার দাম কত হবে? চশমা দিলাইতাম নি এখন। কত হবে এটা দেখ, এটা আমার খুব ভালো লাগছে। ঠিক আছে, এখনকার মতো আমি চশমাটাই নিচ্ছি। ঠিক আছে। তোর কাজটা হয়ে যাবে, কিন্তু বাকি টাকাটা পরে দিলে চলবে। ঠিক আছে, ঠিক আছে। এই তো, খুব সুন্দর লাগছে কিন্তু আমার। ঠিক আছে। এদিকে আরেকটু কাছে আয়। এখানে রাখি। ছু। দুখ পাইয়ার তো বাবা, দুখ পাইয়ার, দুখ পাইয়ার। দুঃখ পাচ্ছিস? ও, দুখ পাইয়ার। এরকম দুঃখ পেতেই হবে। তোর মাথাটাকে আগে ঠান্ডা করতে হবে, ঠিক আছে? তোর মাথাটাকে ঠান্ডা করতে হবে। কাকু, মনে হয় কান্দা হয়ে গেছে। ইটা আবার কিতা? আরে দেখছি, ঠিক আছে, বডিটা ঠিক আছে কিনা। আমার বডি ঠিক না নি? ও বাবা, কাটা করে দিলে আমারে। এই। হ্যাঁ? ইনো ইতা কিতা বা? আমার টিল্লার মাঝে ইনো বুসকা বাসকা লই কি, সাধু দেখা যায় যেমন ইনো, ইনো কে ইতা বুয়া? হ্যাঁ? ইনো তো গিয়া দেখা লাগবো। আমার টিলার মাঝে ইতা কিতা বং সং শুরু করছো না? আমারে না কইয়া? দাঁড়াও, আইজ, আইজ দাঁড়াও, আইজ দাঁড়াও রে বাবা, অকল দাঁড়াও। আমার টিলার মাঝে। নাগনি রাইগি, নাগনি রাইগি। ও মা গো, নাগনি রাইগি আমার। এবার কিছু সুস্থ হয়েছিস? কিছু হয়েছি। কিছু হয়েছে, বুঝেছি কি হয়েছে। আমার গো, নাকনু নিরাইগি বাবা, আমার নাকনু নিরাইগি। ওই, ওই, নাক নিরাইগি। ওইছে, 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 আমি ঠিক হয়ে গেছি। না, ওইছে, ঠিক হইছে। ঠিক আছে? এখন তো কিছু চিকিৎসা করলাম নাকি? আর একটি তাবিজ দিব। ঠিক আছে? ঠিক আছে। এবারে যা, বাড়িতে গিয়ে আরো কিছু টাকা নিয়ে আয়। ঠিক আছে। যা। এই কাকা নি রে বো। তুই অমুকর ফুয়া না নি বে? ওই আর কইও না। তুই ইনো কিতা কররে? আমার বউকে যাইতো কি বলে কালে, আমার বউ বলে গেছে। বউ যাইতো কি তোর? তুই বিয়া করলে কোন দিন বে? ওই! বিয়া কোন দিন করলে বে? তুই বিয়া কোন দিন করলে? তুই কালকে রাত্রে কই গেছিলি? আমারে কছাইন তোরা মনে করি। আমি বিয়া করছি না নি? তুই কোন দিন বিয়া করলে বে? ওই, বেক্কল, বেক্কল, তুই কোন দিন বিয়া করলে বে? কাল রাইত কানো গেছিলি, আমারে কছাইন তুই। মনে করি ক। আমার বিয়াত গেছো না নি? তুই কোন দিন বিয়া করলে? তুই আমারে মনে করি ক, কালকে রাইত কানো গেছলে? নাইলে আইজ তোরে অনো মারিলিমু। ক। কালকে রাত্রে তুই কই গেছলে? ক। ক বে। হ্যাঁ? ও কাকা রে বাবা রে, কাকা রে বাবা রে, কইয়ার, আমি কইয়ার। ও কাকা, আমি কইয়ার। হ্যাঁ? হ্যাঁ? বাপর লগে। ও, অত বড় থাকি আমার রিশতেদার। বুঝছত নি? এর লাগি তোর বাবায় কইছইন, আমার ফুয়া করি তোর দেখে ওকে রাখি। কালকে রাইত কানো গেছলে তুই, কছাইন? এই, কছ না কেনে বে, কালকে রাইত কানো গেছলে তুই? ও বাবা, কইয়ার আমি। মারো কেনে? কইয়ার তো কইছি। ক বে, কানো গেছলে কালকে রাইত তুই? কইয়ার দে বাবা। আরে মারো কেনে? মারমু না তোরে। ও রাত্রে, কালকে রাত্রে কানো গেছলে? কালকে রাইত ডিবিত গেছলাম। ডিবিত গিয়া কিতা করছস? কইতে বে, জলদি কইতে। কইয়ার তো। ফট করি কছ না কেনে? ডিবিত গেছি, যাওয়ার পরে। যাওয়ার পরে কিতা ক? যাওয়ার পরে দেখছি এক বেটায়, ও, এক বেটায় না, দেখছি অনো কিতা তোয়া। কিতা তোয়া? ও অতটুক লম্বা কিতা এগু তোয়া, আগুন জ্বলের। ওগু আতো লইছি। হ্যাঁ। গিয়া দেখছি সেন্ট করে। কিতা সেন্ট করে? জানি না, ও ইটা কিতা, ইটা। আচ্ছা, ওটা বাদ দে, বাদে তুই কিতা করছস ক? এরপরে এগু লইছি আতো। হ্যাঁ। লইয়া ওলা তুই টান দিছি। দিছত? এরপরে ইয়া বাড়িত আইছি কেমনে কইছি? এই তুই তো বে, তুই তো গাঞ্জা খাইলিছত বে। হ্যাঁ? আমি জানি তো নি। বাবার নামে তো কলঙ্কিনী লাগাইলে, হ্যাঁ? আমি জানি নি। তোর বাবার জিন্দেগিতে ইটা খাইছে নি, ইটা দেখছে নি তোর বাপে? তুই ইটা কেমনে করলে? আমি জানি নি গু কিতা ইটা না গু, তো এমনে করে, এমনে করে, এমনে টান দে, এমনে দিছি, পরে দিকে আর কইতাম না। বাড়িত গেছি। না রে বা, ওরও আমি বাড়িত গেছি, কারণ আমার বউ যাইবো। ও। তো আমার বউ যাইবো কি? যা, বাড়ি যা, চল। ঠকাইয়া তো বাক্কা টেকা অই গেছে। বহুত দিনে পাইলাম রে, এক মাসে মনে অত টেকা। অখন যাই কি, অখন যদি এই আবার পাইলায়, বুঝিলাইবো, নেশা কমি যে বুঝি যাইতে যাইতে। আমি অখন বাদ, আইজকু তো লাস্ট, আর ইতা করতাম না। পুরা আড়ুয়া লাগে না। ও, তোরা বই বে, ভালা লাগছে। ব না, ব, তো নেশা করো, ব, ব না, ব, ব, ব। এই, কিতা? তোর নেশা ছাড়ছে নি অখন? মাথা ঠান্ডা লাগে নি অখন? হ্যাঁ? আমি কই আছি অখন? হ্যাঁ? কই আছি? তুই তো আমার লগে নে বওয়া। আচ্ছা, এখন কথা মনে হয়, তুই তো অনো সাধু বাবার অনো ছিলাম বওয়াত তোরে। তুই অনো টেকা উকা দিছত নি? বেটারে 5000 টেকা দিছি আমার বউ। 5000 টেকা দিলাইছত? আমার বউ রাখতো। এই চল বে, টেকাগুন লইয়া গিয়া। চল, চল, চল। আমার লেংড়া উংড়া সারা লাগাইয়া, ইতা নাই অবস্থা, আমার সারা নষ্ট। আমার বউ, আমার বউ আনিয়া দিত। টেকাগুন লইয়া আয়। চলো। এই। গেছে, তোমার 5000 গেল। আলা, হারামজাদা। আরো গাঞ্জা খা গে, বলে বিয়া করছে, বিয়া করছে, অনো সাধু বাবার দ্বারা আইছে, 5000। গেছে, তোমার 5000 গেছে, যাও, গেছে। আমি জানি না ইতা। আমি কত টেকা আইতাম, তুমি বিয়া করছো দে, ওই, আমার বিয়া করলি। ইনো কান্দন দিছো, দেখ। ওই তো আমার গেছে, ও কাকা, তুমি আমার 5000। গেছে, আমি জানি না ইতা, গেছে। গেছে, গেছে। আমার 5000 টেকা, আর গাঞ্জা খাইতাম না রে বউ, আর গাঞ্জা না, তুমি আরো খাও না, গিয়া, ও ভাইকে খাও আরো, গাঞ্জা খাও আরো। আমি চিনি নি, ওগু গাঞ্জা নি না কিতা, আমি তো দেখছি নি। যেটা পাইবে, অত ফট করি মুখো হারাই দেও। দেখছো নি বা, গাঞ্জা খাইয়া, পুয়াগুর তো টেকাগুন খুয়াইলো। গাঞ্জা খাইলে কিতা অয় দেখছো নি? হ্যাঁ? ওই আর কেউ খাইও না, আমার লাখান গাঞ্জা কেউ খাইও না, খাইয়া ইলা আদম সুদুম করিও না। হ্যাঁ। সব বিয়া বিয়া করলিছইন? বিয়া করলিছি। হ্যাঁ। ইতা অই গেছি, ইতা অইছে। আমার লাখান কেউ গাঞ্জা খাইবা না। কেউ খাইও না। 1000 টেকার ইয়ত পড়িও না। এই টেকাগুন জলো গেল না নি? চলো কাকা, বাড়িত যাই। চল। আমার বাড়িতে দিয়া।